စေရလေလ2015ခုနှစ်ကျပရာမြို့နယ်ဆေကောက်စံပြကြီးရွာစိတ်တဒုက္ခကျောင်းတိုင်းမှာပရမအောင်ဆုံးချိန်ကျင်းပပြုလုပ်တဲ့မာရီတရားစခန်းပွဲမာရီမြောက်နောက်ဆုံးချိန်ဟောကြားတဲ့တရားတော့တရားလူကစိတ်ဉာဏ်ရမှာယုံနာဓမ္မသင်္ခါရတရားတွေအပေါ်မှာတမာရီတည်ကြည်အောင်ကြိုးစားပြီးတော့ဒီသင်္ခါရတရားတွေရဲ့အနိစ္စဒုက္ခအနတ္တအတုပတုံညတဒုက္ခသစ္စာအမှန်တရားတွေကိုနားလည်အောင်ကြိုးစားထုတ်ရတဲ့အလုပ်ပါပဲ။တရားမထုတ်ဘူးဆိုရင်တော့ယုံနာဓမ္မသင်္ခါရတရားတွေကိုပုဂ္ဂိုလ်တ attva ငါသူတစ်ပါးယောက်ျားမိန်းမတက်ရှိတက်မဲ့လို့အထင်မှားနေပါလိမ့်မယ်။အဲ့တော့တမာရီရလည်းကိုတကယ်ဟုတ်တယ်လို့အထင်မှားနေတဲ့ပုံကိုယ်တွေတတ္တဝါတွေအပေါ်မှာနေရာဒေသတွေအပေါ်မှာချိန်ကာလတွေအပေါ်မှာပြုလုပ်ခဲ့တဲ့အကြောင်းတရားဖြစ်ပေါ်ခဲ့တဲ့အကျိုးတရားတွေအပေါ်မှာပဲတမာရီရရှိနေမှာပါ။အဲ့တော့ပညာကလည်းအဲ့တော့ဘယ်လိုလုပ်ရမလဲဘယ်လိုသွားရမလဲဘယ်လိုပြောဆိုရမလဲအဲ့ဘယ်လိုစိုက်ပျိုးထွန်းရရမလဲအဲ့ဘယ်လိုမွေးမြူလုပ်ရမလဲဒီလိုမျိုးလောကီလုပ်တွေနဲ့ပတ်သက်တဲ့နားလည်မှုပဲရှိပါလိမ့်မယ်အဲဒါကြောင့်လဲစိတ်ငြိမ်ရာလိုအပ်တယ်တရားရည်သားလိုမျိုးနေရာလိုအပ်တယ်တရားပြဆရာမလိုအပ်တယ်ဓမ္မမိတ်ဆွေတွေလိုအပ်တယ်ဘာပဲလုပ်လို့ပေါ့အဖော်လိုတော့လဲအပေါင်းနဲ့အသေးနဲ့ပေါ့အတိုင်းနဲ့အဝင်းနဲ့အုံနဲ့ချင်းနဲ့လှုပ်တာအချင်းပါနေတော့လဲစပိုင်းမှာတော့ကိုအချင်းပါနေတဲ့အတိုင်းအဖေါ်ကတော့လိုမှာပါပဲ။နောက်ပိုင်းကျရင်တော့ဘာမှမလိုအောင်ကျင့်ရမှာပါ။ဘလို့မဆိုကျင့်နေအောင်။အဖေါ်မလိုပဲတူးတည်းလဲကျင့်နေအောင်ပေါ့။ဆရာသမားရဲ့အကူအညီမလိုပဲကိုယ့်အကူပါကျင့်နေအောင်ကြိုးစားရတာပါ။တိတ်ဆိတ်တဲ့နေရာတွေကတရားရိပ်တာတွေမလိုပဲနဲ့လဲ။ရောက်တဲ့နေရာမှာကျင့်နေအောင်ကြိုးစားရမှာမျိုးပါ။လိုရမယ့်အလုပ်ကတော့ဝိပဿနာအလုပ်ကတော့ရိုးရှင်းရှင်းလေးပါ။ဒါပေမဲ့အဲ့ဒီအလုပ်ကိုပြုလုပ်ကြတဲ့ယောဂီတွေအနေနဲ့လိုအပ်တဲ့အရေးချင်းတွေရှိပါတယ်။လုတ်တိုင်းမရပါဘူး။အလွယ်လွယ်လေးပဲဆိုပြီးတရားထုတ်တိုင်းတရားရမှာတော့မဟုတ်ပါဘူး။သူကအရေးချင်းလိုပါတည်တယ်။လောက်ရမယ့်လောက်ကဒီလောက်ပါပဲ။စံပွဲဖြည့်တယ်လို့ပေါ့။မိတာဖြည့်ရတာပဲ။ဖြည့်နိုင်အောင်ပါပဲ။ဒါပေမဲ့စံပွဲအောင်မှုကြတော့အရေးချင်းလိုပါတယ်။ဖြည့်ဖို့ကတော့လိုအပ်တဲ့အရေးချင်းပြည့်မိတဲ့ဆိုရင်ဝင်ပြီးတော့မှဖြည့်လို့ရပါတယ်။တရားထုတ်တယ်ဆိုတာလည်းလူတော်များများတော့ဝင်ပြီးတော့အားထုတ်လို့ရပါတယ်။ဥစဉ်တို့ရိတ်တာဆိုရင်တော့ဘာမှကန့်တတ်မထားတော့ဘာလို့မဆိုပေါ့။ယာယီလည်းရတယ်အမြဲလည်းရတယ်မကျမ်းမာလည်းရတယ်ကျမ်းမာလည်းရတယ်။ဒီကံဒီမှအားထုတ်ခြင်းနဲ့ဆိုလည်းရတယ်ပေါ့။တရားထုတ်ရင်သိလို့ရအောင်မှစီစဉ်ထားတဲ့တရားရိတ်တာပါ။အဲ့ဒါကြောင့်လဲယောဂီပေါင်း400ကျော်ဒီ9နှစ်အတွင်းမှာရိတ်တာမှာပဲဆုံးသွားပါတယ်။လွတ်လွတ်လပ်လပ်အားထုတ်လို့ရတာဆိုတော့ဆရာမဘောင်းစုံနဲ့ပေါ့တက္ကသိုလ်တက်တဲ့အခါကျတော့ဘူလာတန်းအလေတန်းအထက်တန်းနေတဲ့ဆိုင်အများကြီးလွတ်လပ်တယ်လို့ပေါ့တော့တရားရိပ်တာမှလည်းလွတ်လွတ်လပ်လပ်အားထုတ်လို့ရအောင်စီစဉ်ထားတာဆိုတော့ဒါနေလို့လည်းကောင်းတယ်တည်တော်တဲ့တာကိုဆွဲလန်းနေတဲ့ကိုအိုးအိုးကိုအိမ်မှာတည်ရတာတဲ့ကိုတန်ရောစဉ်ကြီးတဲ့ကိုမိသားစုတွေဂျားထဲမှာကိုလောက်ကိုင်းတွေဂျားထဲမှာတည်ရတာမျိုးတော့မလွတ်လပ်ပါဘူးအမျိုးမဆိုတာလွတ်လပ်လပ်နဲ့စိတ်မကုလည်းရတယ်ပိုက်တန်းလန်းနဲ့သေးစရာလည်းမရှိဘူးပေါ့တရားနာပြီးတော့တရားနှလုံးသွင်းပြီးတော့အေးချမ်းသေလို့ရအောင်ဒါစီစဉ်ထားတာမျိုးဆိုတော့လေဒါသေလို့လည်းကောင်းတယ်ပြောရမှာပါမကောင်းလို့လည်းရိတ်တာမှာပဲနေပြီးရိတ်တာမှာသေခြင်းနဲ့လူများတာပါဒါပြောရတာတော့ကြားလို့ကောင်းခြင်းမှာတော့ကောင်းမယ်ပေါ့ဒါပေမဲ့တကယ်တမ်းကျတော့တကယ်သိမယ်ဆိုရင်တော့တကယ်ကောင်းတာပါအများကောင်းမှုကုလို့ပြုလုပ်တဲ့နေရာမှာနေရတာကောင်းတယ်ကိုမလုံနိုင်တော့မှသူတို့ရဲ့ကောင်းတဲ့စိတ်တွေကိုကူးဆက်တယ်ပါဒီလိုကောင်းမှုကုလို့ပြုလုပ်တဲ့နေရာမှာတရားတာကောင်းတယ်ကောင်းမှုကုလို့လို့လွတ်လွတ်လပ်လပ်လုပ်ရင်းနဲ့နေရတာတရားတာကောင်းပါလေလူလောကထဲမှာတော့ကောင်းမှုကုလို့ကိုလှုပ်ချင်ရတဲ့လှုပ်ခွင့်မရဘဲနဲ့လောကီလှုပ်တွေလှုပ်နေရတယ်ပေါ့
ยี่ลูกีลูกดีลูกยี่เนี่ยเป็นตียาเลยสุดเนาะนี่เราเลยนี่สุดที่เราเลยที่สุดเสพว่ามีอาวะเลยเราจิตตาเรื่องวิมิโรอัตโนยาเลยทำไมอันนี้ลูกลูกได้บุปผาหน้าพิจารณาไม่เข้าบังบุปผาหน้าเนี่ยพิจารณาด้วยกูลูกได้ยินเช่นนี้ชีวานี่ที่จริงดีกันท่านก็อันนี้ลูกบุปผาหน้าเนี่ยพิจารณาดีกันท่านวะอะไรดีกันท่านบีโร่พอจะบีแล้ววะอะไรลูกได้ยินเช่นอ่ะแล้วนั่นไม่ได้ยินเช่นอ่ะงาเอาสัตว์สุดเลยทบทาวสนุนไหนบัวอะไรทบทาก้าลูกีลูกดีลูกเดียนี่อะมาต้องพิวนี่จ้าวะไอทบทาวต้องน่าจะบานีโรที่อาดูเดียข้ามาเลยงาเอาสัตว์สุดเลยทบรียาบานีวานีงาลูกดาวะงาลูกสุดเลยทบทารีบานีวานีอะเราไม่สนุนไหนแม่เนรออะเราสมีอาทูดาวิสิบีอาทูยเนี่ยอะไรทบทาวสนุนตัวไหนนาเว็บสิบสี่รู้ว่าบ้านเองอะไรลูสมีเล่าด่าเล่าอย่างนี้สนุนตัวไหนนามิวมาเข้าเบเนร์ร์แต่อุบัติน่ะเงียบเสมามาเข้าบ่าวแต่กูยังจะพอท้าวไอ้หัวหน้าสนุนลูยี่ด่าลาวเนี่ยลูกีลูดีสนุนลูมาคุลูเตียลาบียกีเตียวเจียมเอ๋ยได้หมดเตียลาบีรอเจียนไหนเนี่ยแต่ลูกีลูดีรอสนุนไหนแต่ช่วงนี้เชียงใหม่หมดเชียงใหม่สนุนหนอเชียงใหม่ลาบีเจียนเอ๋ยแต่ช่วงนี้เย็บใบหมดงายเย็บลงสนุนลูงายเย็บลาบีรอมาเจียนจานเท่าเด้แต่ลูกบ่าวเลยแต่เชียงใหม่เย็บใบสนุนลูยกีบ่าวที่มาหมุนมีลาลูเด้อันนี้ลูกเอ๋ยกูยังจะพอท้าวว่าสนุนไหนมูลูว่าเลยเตียวยาวสุดเลยเดบโอทานเตียวยาวสุดเลยเดบโอทาวสมีเตียวมีอะไรก็ดูเตียวไปกูรู้ลู่เรียบไปบ่กูรู้ยกีเรียบไปสุดเลยเดบโอทาวงาลู่ไปงายกีไปสุดเลยจ้ะรอกูดีกันทานเลยเดบโอวะเตียวเที่ยวดีกันทานเลยเดบโอวะกูรู้ลู่เรียบไปสุดเลยจ้ะรอมีอะไรก็เตียวสุดเลยเดบโอวะแล้วกูรู้ยกีเรียบไปสุดเลยนะอันนี้เนี่ยก็ดูเดียวสุดเลยจะพอมีวะเดียวเช่นสิดูสุดเลยจะพอทำมีวะกูอันนี้เนี่ยท่านดูทานไหนมูลวะเนี่ยกูสี่เดือนเดียวมูสนุนไหนมูลวะเนี่ยถ้าเลยลีเจมาไปปลุกจะพอทำเดี๋ยวเลยงามันเนี่ยงามันเนี่ยวีงาดีเลยงามันดีวูดีลูกจะพอทำเลยอันนี้ลูกจะพอรอทำได้ปีละวะตะคู่เว้ยสุดดีตะคู่เว้ยดีเดียวเว้ยสุดเลยจะพอทำอยู่บ่ดีลูกเดียวเช่นสิมีอายุเว้ยดีลูกตะคู่เช่นสิมีอายุเว้ยสุดเลยจะพอทำอยู่แต่มาอยู่เนี่ยจะพอทำสมีรอมันกันเนี่ยจะพอทำเนี่ยอาทุ่งไหนมูลวันเนี่ยไอ้จะพอทำมันส่วนไหนดีล่าเช่นเพื่อเลยงาดีล่าเช่นไหมบ่พงศ์ยิ่งเพื่อเลยงาพงศ์ยิ่งไปเรียนจะรอพงศ์ยิ่งเด็กก็กูรู้พงศ์ยี่เดียมีอายุเว้ยกูรู้ดีล่าเช่นเดียมีอายุเว้ยดีลูกจะพอทำอยู่เรากูน้ำเลยลูกกูรู้น้ำเลยอะไรอะไรมีอายุเว้ยบ่เรากูวินาทีข้างนี้สุดเลยอาทิตย์ถอยดีลูกไปข้างมาเว้ยนาทีเจเนสุดเลยวินาในสัตว์กูรู้ข้างนี้ยกี่เดียมีอายุสิมาเว้ยดีน่าเลยมั้งวะงามงามสุดเลยเดี๋ยวกูดีกันท่านี่เดียดพอกูเอ๋ลูกยังมากูเอ๋น่าเลยมั้งมามาป้าสิบุบามีเรางาลูกสุดเลยกูลูกเดียวลูกกูงาลูกสุดเลยทบดาวกูสนุบีร์เราเดียร์นานี่เด้ดูดีมีอะไรเด้กะกูลูกเดียร์นานี่เด้ดูดีมีอะไรเว้ยบ่เราเดียร์นานี่ลูกกูลูกนี่เด้ไอ้เด็กอะไรดีลูกเดียร์นานี่เด้กูเลี้ยเดียร์นานี่มันเอาเลี้ยดีลูกเดียร์นานี่เดียร์สี่นี่ไหมเดียร์นานี่ลูกเนี่ยประเดี๋ยวเลยงาลูกสุดเลยทบดาวกูสนุบีร์กูเล่าเล่าเดี๋ยวตุ้มยาเล่าเล่าเดี๋ยวบ่ตุ้มยาเล่าเดี๋ยวเล่าสุดเลยน่าเล่ามุมยูยาน่าเล่าเล่าก็ไม่ดีเล่าละไม่เล่าจ้าละตุ้มยาเนี่ยใส่เนี่ยอารมณ์เล่าไม่เล่าสุดเลยน่าเล่ามุมยูตู้จินสีเล่าไม่เล่าสุดเลยน่าเล่ามุมยูกูต้องมีดอกงาเล่าตู้เล่าสุดเลยเดี๋ยวพอท้าวสนุพลุบานแต่เดี๋ยวพอท้ามานี่ท้าวพี่เบียนไหนมูรู้เลยมาเปลี่ยนไหนแม่เนี่ยรอบลูไปจูซาจูซาดีจูซาทั้งหมดอ่ะพี่เปลี่ยนไหนเนี่ยลูยังไม่อยากพูดเสียงเนาะแต่วิบัติไหนเนี่ยมาเปลี่ยนไหนมึงลู
พี่ว่ามาบ้างแต่กวางกูเทียนนี่ลูกเทียนมาได้เลยบ้างเลยอารมณ์นอพี่มาไปอาตัวนอยาวมาไปบ่ดีลูกกูกูเทียนจีบว่าเลยบ้างเลยแต่เก็บเสื้อผ้าสุดาจ้ารออะไรลูกยีเชียงเลยดีลูกว่าบ้างเลยกูมาสอนลูกไหนเนี่ยจะพอได้เลยดีถ้าสอนลูกไหนมูลูเลยเอาทุกคนพี่มาก็อายุนี่สอนมีแล้วกูกูมากูใช่มาพี่สาวบ้านพี่บ่าวนี่เนี่ยถ้าบ่าวนี่เนี่ยพอเลี้ยงนี่ได้พูดรู้ว่าเลยถ้ากูเดียร์เนี่ยกูนี่ได้พูดรู้เลยบ่อายุนี่น้ากูมาไล่ไปเนี่ยพี่สาวบ้านพี่บ่าวนี่เนี่ยถ้าบ่าวนี่เนี่ยพอเลี้ยงบีนี่ได้พูดบ่เดียร์เนี่ยนี่เลยสุนักเอ็มดังตัดตาเลยลูกพี่ลูกยาวเลยเดียร์ไม่ต้องพูดเลยเนาะเอ็มดังเป็นมันสิ่งเดียวลูกพี่ลูกยาวเลยไอ้นี่ไม่ยาวบ่หูน้าทองดีน้าทองหูด้วยดีด้วยบ่หูจีดีจีไม่ได้ด่าว่าอายุนี่น้ากูไล่เนี่ยนะพี่สิบเอาเสียเลยบ่ไม่ได้ด่าว่าบ่หูเนี่ยสิมันละดีเนี่ยสิมันละไล่เสียเลยลูกกูจ้าเจน่าดีไล่บีชาพูดบีร้องน้าทองเนี่ยอะไรไม่ได้ด่าว่าจ้าเจน่าน้าทองยังไงไม่จ้าเจน่าดีจ้าเลยขาดเจ้าเลยสิ้นเสียเลยมีเงินอะไรไล่เสียเนี่ยไม่มีเงินอะไรมีอะไรเลยสิ้นเสียเลยอายุนี่น้ากูไล่เนี่ยละไม่ได้ด่าว่าเราสาเจนารีสาเนี่ยมาสาเจนารีสามีเรียกค่ะสาเรียกค่ะเจ้าเลยไม่ได้ด่าว่าซึ่งไม่บีว่าเราเล่าเนี่ยละว่าอายุนี่พอเล่าเนี่ยละว่าแต่ด่าเลยเราไม่เข้าบ้าด้วยเนี่ยละเลยไม่ได้ด่าว่าก้าวหน้าดีจูจ้าด้วยด่าละมาไม่ก้าวหน้าดีอ่ะด้วยมีไหนนี่เลยก้าวหน้าดีดีวิเชียรีดีเนี่ยก็ไม่ก้าวหน้าดีอยู่เลยจับจับดีเอาไหมสุดหรออายุนี่เนี่ยลุลว่าเราไม่ได้ด่าว่าอะไรที่เราสนุกไปหรอกกูมากูใช่มาพิสูจน์พิบอนี่เนี่ยจะพอรีดีเนี่ยพอเล่านี่ได้จริงกูเดียร์เนี่ยกูอังกูนี่เนี่ยบ่อะไรลุนี่ไหนเนี่ยส่วนใหญ่ที่ชิบุลว่าเนี่ยมันนี่ไหนเนี่ยลุว่าเดี๋ยวใครเอาด่าไหมเดี๋ยวเนี่ยเดี๋ยวด่าใครยังพิบอนี่สุดละกูเดียร์เนี่ยกูมันนี่ไหนลุบ่ยิงคงเนี่ยยังพิเดแต่เดี๋ยวกูเดียร์เนี่ยกูมันนี่ไหนไหมเดี๋ยวกูเดียร์พอเล่านี่ลุบ่เดี๋ยวเราได้เราก็เดี๋ยวก็พอเราเนี่ยก็เราตัวมากูมาเนี่ยพี่จะนับเสียละวะแล้วกูอันนี้เราก็รักส่วนไหนเนี่ยส่วนกูเดียร์เนี่ยละกูอังกูนี่ไรเมื่อส่วนพี่จะนับเสียไม่ใช่บ้างเราเดียร์เนี่ยนี่เนี่ยส่วนอะไรละพี่จะนับดีไม่เสียเอาลูกกากูยังไงมาเลยเรากูเดียร์เนี่ยกูอังกูนี่ไรเนี่ยส่วนยังแต่ดีชีวิตหรือวะเนี่ยตอนนี้อาเป็นละพี่ก็ขันไหนเนี่ยตัวยาเทนดีขันไหนเนี่ยบ่เขาด่าเบียวๆมาเขาด่าเบียวๆแล้วข้างในสิบุหรือว่าด่าว่าไหมแล้วมาข้างในมุสลิมก็กูเดียร์เนี่ยกูอังกูมันนี่ไหนรู้ป่ะแล้วเดียร์น่าเลยมุสลิมก็กูอังกูนี่ไหนเนี่ยส่วนใหญ่ดัดดีมันเป็นมันนี่รู้ว่าบ้านเองอะไรเลยลีจิมาไหมแล้วเดียร์ทุกผู้รอดเลยเลยที่พม่ากูอังกูกูเดียร์เนี่ยกูอังกูนี่ไหนเนี่ยส่วนใหญ่ดัดดีเสียงลีจิเนี่ยบุเลยรู้ว่าเนี่ยทำอะไรจริงจังทุกมัวเอาเงินมุยาสิมาวะอายุนี่น้ากูมาไล่เบเน่หนีเนี่ยเอามาแล้วเดี๋ยวอายุนี่มาส่วนละเดี๋ยวกูเดี๋ยวพี่ชายนี่จ้าละเดี๋ยวพี่กูเดี๋ยวพี่นี่จ้าเลยแต่เสื้อสูงเลยยันพี่เดี๋ยวกูเดี๋ยวคือโน้ยด่ามาเลยแต่ยกี้เชิงเชิงอ๋อคนงานจ้าละเลยเอาบ่เอาพูดยี่เดียสามบ่ที่ร้านสิเนี่ยที่รู้ว่าเดี๋ยวกูเดี๋ยวพี่พี่นี่จ้าละเลยแต่เดี๋ยวพาลูกเดี๋ยวพาพี่เดี๋ยวไอ้บริวารมาเกาหมูทีเราเล่าดาวมาสอนนายยาวกว่าพอเดี๋ยวเนี่ยกูอ่างกูมันนี่นายมูนี่นายเนี่ยนะบ้ามาพี่อันนี้เสียมันลงพี่ว่าเรื่องลูเล่มาเกาหมูน้าท้าวเรื่องลูเล่มาเกาหมูถ้าเรื่องเดียร์ยงเนี่ยเชื่อมยานอเลยแต่แกพี่เชื่อหน้าเสร็จแล้วมาหูเอาลูกชกดาวไปแล้วกูอ่างกูเดี๋ยวเนี่ยนี่นายเนี่ยส่วนเดี๋ยวกูวิ่งมาพี่เชื่อเนี่ยส่วนนะปีตัวดาวไปพี่ว่ามาจีนเดือดลูกอะไรเดี๋ยวอาโมกูได้ลูกพี่ว่ามาจีนได้ลูกอะไรลูกพี่จีนน่ะพี่อะไรเดียกูไปกับพ่อมาพี่มาพี่อู้ส่วนน่ะปีตัวน่ะไปบ่ตัวนายมาบีสบีน่ะมาจีนได้ตัวเองปีตัวน่ะไปแล้วพี่มาก็อายุนี่ส่งมีรับบ่ส่งเนี่ยสุดละก็ปีเกิดอะไรอ๋อไม่พี่ตีอะไรอ๋อคุปพี่มาอะไรอ๋อคุปพี่นี่อะไรอ๋อได้ยินส่งมีรับพี่สาวคนสุดเลยขายดังเลยมากูกูมากูใช่มาพี่บอกนี่เดียวนั่นเดี๋ยวมาติงคาราเดียร์เดียวพอเล่าไหนเนี่ยส่วนใหญ่ดีบ้างต
วพิมกายุนิวสวามีคุปเชดาวคุติยาวุนุรีธามีถ้าเล่เลี้ยงมาบีอันนี้เลี้ยงงานเลยวิบัตินาพิพูด้วยมันเป็นมันนี่ลูกบ้านเลยเพราะฉะนั้นเราดีลูกเป็นเลี้ยงมีนี่นะว่าเช่นเช่นเราไม่ยาวทำไมยิ่งดับคนนะคนนั้นนี่จบดิฉันงานนั้นส่วนเช่นนี่จบสุดแล้วด้วยจงอ่ะกูยิ่งด่าเลยสุดแล้วกูว่าปูพี่เรามายกี่ดีจังตีนะวะยิ่งดับมาพูดไม่เนี่ยนั่นเท่าเนี่ยกันนี่นั่นเท่าคนเนี่ยคนนี้ที่งานเนี่ยเราเดียวหัวละจ้ะรอกูเนี่ยตะขาดลิมาเป็ดด้วยยาละสุดแล้วกูเนี่ยนี่นี่สั้นนี่อะไรมีว่าไม่ใช่เลยขาจ้ะรอพูดยี่ดีจังมั้งดีแล้วสิเนี่ยจังยกี่ดีจังวะแต่เราไม่ตีมั้งยี่ดับคนไรดอเมียนี่เนี่ยโยกีนี่ลาวิโรมาสู้ละสุดละกูกูได้มาเมียมาจ้าเองนะมาดิพงศ์ยี่สิบห้าจังดิลาเซนสิบห้าจังโยกีเดียวจังผมตีบัวมาแค่แค่บ้าบุแล้วดิบยันนาเรือเลยอุจนวาระเตียนเนี่ยเตียกูวิเชนได้เอาเลยวะกูเตียนเนี่ยกูนี่เตียทายยามยามลิจิลิจิลิจิเนี่ยพี่มาก้าอายุนี่ผมส่งมีรอกกูเตียนเนี่ยกูว่ากูนี่ได้ลาวลิจิมีลาวะပြောတာတွေကိုလက်ခံနားထောင်ပြီးတော့မှဖြည့်ရှင်းမိတာမျိုးอ่ะအစပိုင်းမှာဥစဉ်မလုပ်ပါဘူးတရားကိုပဲအာကိုပြီးအချိန်တန်ပြီးသွားလိမ့်မယ်ဆိုတဲ့သဘောမျိုးเนี่ยပေါ့လှုပ်ဆရာတွေကလည်းများတယ်အပြင်ဘက်ကပြဿနာတွေကလည်းများလို့အတွင်းပြဿနာကိုတိတ်ပြီးမရှင်းပါဘူးနိစဉ်ပုံမှန်တရားဟောပေးနေတာတော့တရားထိုင်ခိုင်းနေတာကောင်းမှုကုသိုလ်လုပ်နေဝါမီပြုလုပ်ဖြစ်အောင်စီစဉ်မေးတာကပဲဒါအကောင်းဆုံးဖြည့်ရှင်းတဲ့နည်းပါပဲဒီလိုနဲ့ပဲအချိန်တန်တဲ့အခါကျတော့သူ့အနေနဲ့သူရံဖြစ်ရတာဝါလို့အေးချမ်းဖြစ်သွားတာလည်းဖြစ်ခြင်းဖြစ်မှာပေါ့ဘယ်လိုပဲဖြစ်ဖြစ်တော့အချိန်တန်တော့လေဒီလိုအပြစ်မြင်တာတွေနည်းသွားတာပါပဲခေတ်ကာလပြောင်းတာလာလည်းဖြစ်မှာပေါ့တရားလုပ်ကိုလုပ်ပါများမှန်ကန်တဲ့လုပ်ရတဲ့ကိုတွေးကြုံပါများလို့တရားရင့်ကျက်လာတာလည်းဖြစ်မှာပေါ့ဘယ်လိုပဲဖြစ်ဖြစ်ပြဿနာတွေကတော့ဘာတရားဘယ်တရားယုံမှမတန်ရပဲနဲ့ပေါ့ဘာဥရိနေမှဆွဲချက်တွေမတင်ရပဲဝေကြီးလည်းမကုန်ပဲပေါ့သူကလည်းသူအချိန်တန်တော့လည်းပြီးသွားတာပါပဲအဲ့အပြင်မကအာယုံတွေကိုဆွန့်လွတ်နိုင်တဲ့ဆွမ်းရည်တတ္တိရလဲတာအမတန်ကိုတန်ဖို့ရှိပါတယ်အပြင်အာယုံဆိုတာကအမျိုးမျိုးပါနောက်တစ်ခုကတမင်တကာပြုလုပ်မှုတွေကိုဆွန့်ပြီးတော့သူကလည်းသူဖြစ်ပေါ်နေတဲ့တဘောလေးတွေကိုပေါ့သူကလည်းသူဖြစ်ပေါ်နေတဲ့ခန္ဓာ၅ပါးယုံနာ၅ပါးကိုအဖော်လုပ်ပြီးနေနိုင်မှုလည်းလိုအပ်ပါတယ်။တော့တမင်တကာပြုလုပ်မှုကိုစွန့်တယ်။ဦးဇင်းတို့ဆိုမတွေးရမနေနိုင်ဘူး။အကြီးမားဆုံးပြဿနာကစီပွားရေးကိုပိုင်ခုနှစ်နှစ်လောက်လှုပ်လိုက်တော့တောက်လျှောက်အလုတ်ကြောင်းပဲဘာလုပ်ရမလဲဆိုတာကိုပဲတွေးနေတာဆိုတော့ဘလို့လုပ်ရင်ပုံပြီးကောင်းမလဲပေါ့။ဒါတွေပဲစဉ်းစားနေတာဆိုတော့တရားထုတ်တဲ့အခါမှာအဲ့တမင်တကာလှုပ်ယူတာကိုတော်တော်ကိုကြိုးစားပြီးတော့စွန့်ရပါတယ်။သူ့အနေသူဖြစ်ပေါ်နေတဲ့ပူတဲ့အေးတဲ့လှုပ်တဲ့ငြိမ်းတဲ့မာတဲ့ပြောတဲ့ယူစီးတဲ့ဖွဲ့စည်းတဲ့တဘောတွေဓာတ်တွေကိုနားလည်ဓာတ်တွေကိုအဖို့လှုပ်တတ်အောင်ပေါ့ဒီယုတ်တရားတွေပေါ်မှာမိပြီးဖြစ်ပေါ်နေတဲ့ပြုပြင်စေဆော်မှုခံစားမှုမှတ်သားမှုသိမှုဆိုတဲ့တဘောလေးတွေဓာတ်တွေပေါ်မှာဒီတဘာဝတရားပေါ့တဘာဝဆိုတာဥစဉ်တော့တရားမတုတ်ခင်တော့နားလည်တယ်ဆိုတာကတောတောင်ရေမြေတွေပေါ့ကောင်းကင်ကြီးတွေဓာတ်တွေကိုတဘာဝလို့နားလည်တာဒါပေမဲ့အဲ့ဒါတွေတော့မှစိတ်ထဲမှာတိတ်ရှိတာမဟုတ်ကွာလှုပ်ချင်ကန်းညင်တာတွေများနေလို့ပေါ့ဟိုကတည်ကျင်တရားတည်ကျင်တဲ့ဟိုလူစိတ်ဝင်စားဒီလူစိတ်ဝင်စားတည်ကျင်တာတွေများနေလို့ဟိုတဘာဝတော်မှာတိတ်ပြီးတက်မဲ့ကိုတက်ရှိကိုပို့ပြီးစိတ်ဝင်စားတော့တက်မဲ့တွေကိုတော့စိတ်ပြီးစိတ်ဝင်စားဖြစ်ပါဘူးတရားထုတ်တဲ့အခါကျတော့အဲ့ဒီတက်ရှိတွေကိုစိတ်ဝင်စားတဲ့တက်ရှိတွေရောတက်မဲ့တွေရောဒါတွေကိုဆွလွတ်ပြီးတော့သူ့ပင်ကိုတဘာဝအတိုင်းဖြစ်ပေါ်နေတဲ့ဓာတ်ဘောတွေကိုပြုပြင်စေဆော်မှုခံစားမှုမှတ်သားမှုသိမှုဆိုတဲ့စိတ်စေတသိက်အမှန်တရားကိုအဖို့လုတ်တန်အောင်ကြိုးစားရတာပါ။အဲ့တော့တမင်တကာပြုလုပ်မှုတွေပြုလုပ်လို့ဖြစ်တာတွေကိုဆွတ်လွတ်ပြီးတော့သူ့အနေနဲ့သူဖြစ်တာတွေပြုလုပ်တာတွေကိုတတိထားတအောင်ကြိုးစားရတယ်။တရားထုတ်တဲ့အခါမှာယောဂီတွေကဘယ်လိုလုပ်ရမလဲပဲစဉ်းစားနေတာ။အဲ့တမင်တကာလုပ်ရမယ်ဆိုတဲ့နားလည်မှုပဲရှိတာပါ။ဘာဖြစ်အောင်လုပ်ရမလဲဘယ်လောက်ကြာကြာလုပ်ရမလဲဒါတရုပ်ဆောင်တဲ့သဘောပဲဖြစ်နေတာပါအဲ့ဒီလိုပြုလုပ်မှုတွေကိုဆွန့်လွတ်ပြီးတော့အဲ့လိုလှုပ်လှုပ်ဖြစ်နေတာတွေကိုဆွန့်လွတ်ပြီးတော့သူ့အနေနဲ့သူမိမိရဲ့ကိုယ်ခန္ဓာမှာမိမိရဲ့စိတ်မှာပြစ္ဆုတ်ပံခိုက်တန်နေမှာသူ့အနေနဲ့သူဖြစ်ပေါ်နေတဲ့စိတ်စိတ်သိရုပ်ဆိုတဲ့သင်္ခါရတရားတွေကို
ตีท่าเดียวนู้จูซาไหมเราต้องไม่ได้กับพี่เราไม่รู้เลยดามมาสอนเราหน่อยนี่ว่าเราเล่าเนี่ยมาว่าไหมเราเองเราเองเนี่ยสอนเนี่ยจูซามาว่าที่พี่เราไม่รู้พี่เราลบเสียได้รู้สอนเราไม่สุดเลยน่าเลี้ยงมือชีวิตหรือว่าเนี่ยอะไรอะไรตรงนี้เนี่ยงานยากีไหมงานพงศ์ยี่วันนี่เลยบ่งานพงศ์ยี่วันสุดเลยต้องไม่ได้กับพี่เราลบเสียได้รู้ท่านรู้ดีกับท่านเองมูสอนเราได้พูดหรือว่าเนี่ยมันก็พิลโลมูมาพิจารณาแล้วมันสมัยเนี่ยตัวนั้นดูพิจารณาพิลโลดานิโอที่ท้าวบ้าไหมอะไรเย่เช่นมันสิบแน่หรอวิบัติหน้าเนี่ยพิจพูมันเลวบ้าบุเราสมดุขว่าเลยแต่เป็นสุบันนักการสุดเลยการแต่สิ่งเช่นการอะไรสั่งเราในมือรู้เลยแต่จิวเอาเรื่องส่วนแต่ก็บาลีพิจารณาบ่การแต่สิ่งเฮโรงาสุดเลยเช่นการอะไรมาบาลีพิจารณาบาลีโลกเฮเรสุดเอาไว้สวยจีนีละวะลุงเอรีจ้ารอเลยไม่ยาวดีเลยนากากาลามาบาปเชื่อปุ่ยบาปเชื่อพูสิ่งเดิมมาสวยนี่ละวะเราบาลูเมียนยาลูเมียนสุดเลยนากากาลาเนี่ยปัตเตเดพี่ลูมูรีเนี่ยปัตเตบีรามาเวสวยจีนีเลยอันเลชิลูลูนี่เลยลูจ้ารอเลยลูเดลูกูเวสวยจีนีละคุณยาทองนี่เลยคุณยิ่งดาวินี่เลยอาบลูลูอามีบาปเสียงลัวเมย์บลาวจ้าจ้าลัวเมย์ดีลูดพอมอยู่แต่ชาลูดีลูเลยดีลูเว่บาสวยเนี่ยสวยบดูเบว่าเป็นเนี่ยเบเชิงค่ะสวยดีเนี่ยพี่ลูดาวาเมย์อันนี้การแต่สิ่งเชนีเนียรีเชนีดีบดูเบว่าสุดเลยดพอทารีโอสนลบีรอพิศวงบังไข่ดันลีโอเผยวิเบียนสวีการแต่ลูเมียเรบลาวจ้าจ้าสวีรอแต่ยูสกังลูไม่ยากเลยพิศวงไข่ดันลิโอต้องดับผู้ลูเลยแต่ยาชาเนี่ยสูตรไอพิศวงไข่ดันลิมาชาละวะผู้บวชดีบวชดีมาไล่ชาเนี่ยเนาะแต่มาทางเนี่ยมันได้ยามไปด้วยไหมวันนี้อาทุ่มเองสูบีร้องที่การแต่สิ่งเนี่ยแต่มาทางเนี่ยวันนี้สูตรเราดีกว่าทางวิโรอาทุ่มนี่ไม่สูตรเลยพอลูลูว่าไม่บาลีพิเศษเลยสูตรเลยการแต่ทาราลิโอเว่ยด้วยจังหวะไหมสิ่งเสด็จยุสุเรปรมาติยาริโอติงคาราติยาริโอน่าเลวุสุเรจรออะไรกันตัดดีกูอะไรกันตัดดีกูสนลบีรอวะสิ่งเสด็จยุนิบันสุราคาราดอมากาลุมยาวบาร์เองกูจะโน่น่าเลวเลยกันตัดสิเรชิงกาลารีเนียรีดารีชิเนียรีบริวเบวาสุราเรียลุมยาวบาร์เองว่านิบันบัมเลสุบีรอมากันตัดทาร์เรฮูเนียดีเนียมาไลชาลูตุยมามโฮบ่าวนิพพานสุราบาลเลสุบิโรโฮยาโฮยาลาดียาลาดีโลไลชาโลตุยมามโหบ่าวเยาว์นันเลดีตบอมาเวเยาว์นันสุราบาลเลสุบิโรโกนาเลเนโฮตุคุลาดีตุคุลาไลชาเนโลลัมมัมมามาวโกนาเลราเยาว์นันลุขวาล่วยบาเรงาสุราเยาว์นันเมตุสุราเยาว์นันเมดูสุราเยาว์นันเมดีโลลุขวาล่วยบาเรงามโหตุมโหปุกโกมโหตัตวามโหယောက်ျားမဟုတ်မိန်းမမဟုတ်နာနဲ့ယုတ်တာလည်းဟုတ်တယ်ဆိုတာ။ပုဂ္ဂိုလ်တ attva မဟုတ်တဲ့ယုတ်ဉဏ်ကိုခန္ဓာ၅ပါးကိုမှန်မှန်ကန်ကန်နားလည်ဖို့လိုအပ်ပါတယ်။အဲ့တော့အကန့်အသတ်ရှိတဲ့အချိန်ကာလတွေကိုစူးစမ်းပြီးစွန့်ရမယ်။အဲ့ဒါကြောင့်ဘလောက်ကြာမယ်ဆိုတာကိုထဲ့အောင်မစဉ်းစားနဲ့။ဥစဉ်တို့လည်းဘလောက်ကြာကြာလုပ်မယ်ဘလို့လုပ်မယ်ဒီလိုကန့်တတ်ချက်တွေမထားဘူး။ဟို၃တော့၃နေ။အခုလည်းဒါ၅ရက်ကို၃တာပဲ။ဒီ၅ရက်ထဲပဲတရားစခန်းဖွင့်လာတော့မဟုတ်3ရက်ကော5ရက်9ရက်10ရက်ပေါ့လိုတလိုပေါ့အများတန်းလည်းဖွင့်တာအများတန်းတရားစခန်းလည်းဖွင့်တယ်တော့ဂျားပြအစီအစဉ်နေနဲ့လိုထူးဆရာစခန်းလေးတွေလည်းဖွင့်လက်တယ်လွတ်လွတ်လပ်လပ်ပါပဲဒီလိုလုပ်လို့ရတော့လဲဒီလိုလုပ်တယ်ဟိုလိုလုပ်လို့ရရင်ဟိုလိုလုပ်တယ်ဟိုလိုပဲလုပ်တာဒီလိုပဲလုပ်တာတော့မဟုတ်ပါဘူးဒီလိုလည်းပြောတယ်ဟိုလိုလည်းပြောတယ်အဓိကတော့ကောင်းတာကောင်းတဲ့အလုပ်ကိုလွတ်လွတ်လပ်လပ်လုံးတက်စီဖို့ပါအစွဲကြီးနဲ့မလွတ်မလပ်ပြည့်လုံနေတဲ့ယောဂီတွေရဲ့အမားကိုပြည့်ပြည့်မိတာပါအဲ့တော့အချိန်ဆွဲကိုနေရာဆွဲအချိန်နေဆွဲကိုပုဂ္ဂိုလ်ဆွဲတွေကိုစန့်ကျင်ပြီးတော့ပြည့်လုံနိုင်မှုလိုတယ်ဒါတရားထုတ်မယ်ဆိုတဲ့ဟာဒီလိုအပ်ချက်တွေကိုပြင်ဆင်ထားပြီးတော့အားထုတ်တာကောင်းပါတယ်တရားထုတ်နေစဲမှလည်းငါငေါ့စာဆိုတဲ့သဘောထားတွေအပြင်မကအာယုန်နေတမင်တကာပြုလုပ်မှုတွေအကန့်တရှိတဲ့အချိန်ကာလတွေဒ
ถ้าเรื่องส่วนมีดอกพี่เราดามีพี่พูดเรื่องอะไรเพราะฉะนั้นมีอะไรจะพูดในส่วนอะไรได้หากเอาจากส่วนใดพูดได้ส่วนไหนจะพูดมีอะไรจะพูดในยกีบางส่วนเล็กแค่ไหนส่วนจะเนาะกูไปรู้เปล่าหรือไม่กูเล่ไปเนี่ยดูเล่ไปเนี่ยยี่ด่าส่วนอะไรเนาะกูเดียวเท่าไปนะมึงบอกกูว่ากูเดียวเท่านี้วิทยาไปอัดทุ่งดามีมาหูดอเรียกข้าเจ้าเลยได้งานเอาซะสุดเลยพอเราสนุนไหนสิบัวมีอะไรที่เราพูดในส่วนนี้เป็นโลกเอาสนุนไหนสิบัวสนารู้กงสนามาไปบ่แต่จริงๆเนี่ยถ้าอยากแต่จริงๆข้าเรียกสมุขเขเรียกข้าเจ้าเลยสิ่งสิ่งนี้ดีแต่สนุนไหนสิบัวพอยิ่งเราสนุนตุ้มยาทำให้เรามาลู่เรียนนะซาดาวันเลยนะกูซาจินนะซาเราสนุนไหนสิบัวเสาร์มาบ้านส่งลาบิเดียหัวเรื่องอะไรกูใจเด็ดเดียวน่าท้องนะกูจริงจริงเดี๋ยวจริงเอาสนุนไหนสิบุอุดีแล้วพอแล้วน่าท้องได้สิบุบ่เลือดเนี่ยมากูเลือดสันนารีกูดีเนี่ยกูส่วนใหญ่ได้ดีเลยถ้าเรื่องสันจิมีรอบพี่เลือดได้สิบุบ่อะไรอย่างงางเอาซะสุดเลยพอแล้วดีว่าไหมอะไรเอาสันจิมีพี่เลือดได้สิบุกูมาส่วนนั้นกูนี่จริงเนี่ยนี่ลุยามะยิ่งได้สุดอ่ะสี่เดียเนี่ยมานี่อะไรถ้าเลยต้องมีในการพี่เลือดมือบ่สนุนไหนสิบัวกูเชื่อกูเล่จิโลมูริโอสนุนบีร้องเส้นบีร์ลูนีด้าลูกด้ากันด้าสิบัวพอมีนั่นที่อาทิตย์นี้สุราโรเลน่าจิโลมูริโอสนุนไหนสิบัวพี่แม่ก้าอายุนี้สนุนไหนสิบัวตัวนั้นดูพี่นี่ได้รู้ตรีท่าดาวจูซาร์เลยทำไมเนี่ยกับจิโลดามาหูไปไล่เดินลูกดาวจูซาร์เลยมีอันนี้สุดเลยข้าจารอมีอันนี้ไล่เลี้ยงยี่ถุยยี่เหล่าได้สิบัวจนว่าถ้าสุบามีเหล่าได้เหล่ากูดีกาทานเลยสุราโรดีกากูเลือกเช่นเดียวกับยี่เหล่าดาวสนุนไหนสิบัวยี่เหล่าได้ประมาณป่าวันนี้เนี่ยงานเอาซะสุดเลยทว่าได้ยุสนุนไหนสิบัวไล่เดินเหล่าได้สิบัวไปเพราะยี่ดามาสาบานว่าเราสิ่งจะดีได้บีรอมาทาระกันได้จะดีได้บีรอมาทาระเลยแต่กันได้สวยผิวไหนสิบัวยี่สุบานใครเดินกูต้องได้สิบัวไปตีจ้าจ้าตั้มมาบีตั้มมาทาร์เดตันตีจ้าลงนิบยานอเลยตั้มมาทารามาหูเด็บพิสุบันใครเดินอู้น่าเลวแค่แค่วันนี้ใครเนี่ยได้เนี่ยลงไม่สุดเลยปีกันนั้นจ้ารอมาใครเนี่ยลงเดินอู้จูจามาตั้มมาทาร์เดตันพิโอราเป็นน่าท้องไม่สุดเลยอู้ยงนั้นตั้มมาติงคาราเดียรีพิโอราอู้น่าท้องทับผู้สุดเลยที่เอาอยู่กับพิโอราเว้ยสวยจีนี่ไม่สวยที่ติงคาราเดียรีอ่ะได้ยังพิโอราอู้น่าท้องได้มาไม่หูอาจารย์การได้ดูว่าตัวเมย์อะไรมาแล้วไม่สมมติการทาราวะกูเดียร์เนี่ยกูว่ากูนี่นายมูจูซามาผู้เสียร์มาดีรูปเยอะเลยที่เสียร์มาดีรูปเยอะเลยสิบีสกาลีมาเดียร์มาแล้วสมเนี่ยมาไม่หูฟูกูรู้ล้อมแล้วดีรู้ล้อมแล้วสิบีนี่แล้วนี่มาแล้วสมเนี่ยมาไม่หูฟูตอนนี้นี่อยู่เฉยๆรอลุลุลลัลลัลต้องได้สิบัวเฉยๆเฉยๆอยู่เฉยๆรอแต่ลุลุลลัลลัลลุได้สิบัวดีรู้ล้อมเฉยดีพี่ส่งเอาจูซานี่ยามาวะทำอะไรจริงจังทั้งหมดลุยยาวบ้างไหมเดี๋ยวโยกีมาดีนะครับเดี๋ยวด้วยจงเลยเสียงยาวไปบ้างไหมโยกีตัวเราเสียงเบาเองลาวาลูกทมาวส่งนกันสตามาเลยจะมาหน้าเนี่ยตีราตามาจะมาด้วยเลยเดี๋ยวด้วยจงเลยลุยยันตัวเสียงเลยพูดยาวไหมจะมาเดี๋ยวสักแค่เวลาที่เสียบเอาชีวันเนี่ยสุดที่จะไม่ใช่วันที่เลยดีเซ่บอกเดียสแค่มาจะมาด้วยเดียยังกูทุจริตวิปัตนาเนี่ยนี่เดียวตุยเกียร์มาเลยคุณจะมาพี่ว่ามาพี่เรียด้วยจำลูข้ามาเลยลุงเลยเดียด้วยจงมีอาชีพมาเยอะกว่าอู้ไอ้ด้วยจำเนี่ยไงสิลูกชายมุขเช่นนี้มาเลยแต่เรื่องเล่นน่าเล่นพี่ว่าน่ารักแต่ข้ามาเลยด้วยจงเนี่ยมาเยอะกว่าด้วยจำลูซีซั่นมาจ้างเกี่ยวกับเช่นเลยน่าเล่นคนนู้นพี่บุพเพื่อจะมาเลยเดี๋ยวด้วยจงสุราโรทุเรทุทุจีจีเจเจีมาหูเบาแต่ที่ก็เดี๋ยวสั่นลงเลยสูเสียงจะมาพูดเจนน่าปัตมาอุจงเสียตมารีเอสข้าวที่ก็ลิลินนั่นเนี่ยไล่นาบีลูกผู้ดูแลจังนั่นก็จะมาคุลุตุยเคเรเดี๋ยวด้วยจงลีเดียเสียโรจะพาวาเดี๋ยวอีกเสียโรพี่อายเจซูน่าเสียเสียกูสันเชเสียมามาทีทีมีนุเอเจซูจังที่เซบาวยาสแคมาเตียดูรีริอุปิเกราริอุชินยาเจนาวะนอกจากจะมาด้วยกันที่เซบาวจีวากาเล
แกกูเจซูจีบาเลยใช่ไอ้อะไรเนี่ยถูกเผอจําได้จม้าซะมึงมาเตียาโหลงเลยสุดแล้วคําเตียาซะลงเลยหลูดิอารมณ์ปอนเนาะธรรมะไม่สวยอารมณ์เลยตีเตียาสักครั้งมาไม่พอตะชาเตียาสักครั้งนี่วนแก่ตรงอ่ะบลูสိတ်เนี่ยบลูยวยเจ็ดดิวนแก่เลยสรแล้วจม้าไม่ติบ่าวบลูสိတ်ดิชี้แก่เลยหลูแล้วจม้าไม่มีบ่าวถ้าไปดิเตียาธรรมะไม่สวยเนี่ยกูว่ากูเวอภิทุ่งจีบาจม้าเยကိုယ်တွေအနေနဲ့ပြောရမယ်ဆိုရင်ကျမတရားစခန်းဝင်တဲ့အခါမှာဆုံးဖြတ်ချက်ခိုင်မာခဲ့ပါတယ်ယုံကြည်ချက်လည်းကြီးခဲ့ပါတယ်ရည်ရွယ်ချက်လည်းရှိခဲ့ပါတယ်အဲ့ဒါတွေကဘာလဲဆိုတော့လူလောကမှာနေတဲ့အခါမှာလူတိုင်းကလောကန်တရားနဲ့လူတိုင်းကတဏှိမှုတ်တဏှိကြုံကြရပါတယ်ကြုံတဲ့အခါမှာကျမကိုယ်တိုင်းတီးခဲ့တဲ့တရားကတော့ဘာလဲဆိုရင်ပြီးခဲ့တဲ့နှစ်က၃လပိုင်းကကျမရဲ့မိမိကဆုံးမသွားပါလေအဲ့ဒီအချိန်ကမှမိရဲ့ရုပ်လောင်းကိုကြည့်ရင်လည်းတရားရတယ်လို့ပဲပြောပြောတန်ဝေကရတယ်လို့ပဲပြောပြောလူလောကကြီးကိုဟိုလူဖြစ်နေတဲ့ဘဝကြီးကိုမလိုချင်တဲ့စိတ်ဖြစ်လာပါတယ်ဖြစ်လာတဲ့အခါမှာဘာလို့ရမလဲဆိုတော့ဒီတန်ရားလူကြောင့်တရားလုံးဝဖြစ်မယ်လို့ကိုယ့်ဟာကိုယ်ဆုံးရချက်ချခဲ့ပါတယ်ဆုံးရချက်ချခဲ့တဲ့အတိုင်းတရားလုတ်တဲ့အခါမှာတရားစခန်းကိုသွားပြီးမှအများသူကထိုင်တယ်လို့ထိုင်ပြီးမှဖျားဆင်ရှိမှထိုင်တာတရားထိုင်တဲ့အလုပ်မျိုးတော့မလုပ်ချင်ဘူးတရားစခန်းကိုနောက်တစ်ခါကြည့်ရချက်ဖြစ်တာပါလဲဆိုတော့ကြတော့တန်တရားလွတ်ချင်တယ်ဒီလူပွားရုံမလို့ချင်တော့လူစင်းစိမ်နတ်စင်းစိမ်ဆိုတာပိုးတောင်မှဘေးဘေးစီးဘေးချမ်းတောင်မှမလို့ချင်တော့အဲ့ဒါကြောင့်ကျမတရားကိုရုပ်လုတဲ့အခါမှာတခုတော့ကိုယ့်တည်းရအောင်လုပ်မယ်ဆိုရယ်လောဘဆင်းနေမှုဖြစ်နေအဲ့ဆုံးမြတ်ချက်နဲ့ကြည့်ရချက်နဲ့လုတ်ခဲ့ပါတယ်လုတ်တဲ့အတွက်ကြောင့်မလို့ကျမကနောက်တစ်ခါတရားစခန်းဝင်တဲ့အခါမှာလည်းသူအများသူကဆေးရစခန်းငါးရစခန်းဝင်လို့အိမ်ပြန်သွားရင်တရားထိုင်ရတာဘလို့နာတာကျင်တာကြိုက်တာဒီပြောမဲ့အစားတရားအတူတည်းခုတော့ပြောကျင်တဲ့ဆန္ဒအရန်ရှိခဲ့ပါတယ်အဲ့ဒါလေကျမရဲ့အဲဟိုမတိစိတ်ကရောတိစိတ်ကရောစိတ်ထဲမှာရှိနေတဲ့ခံစားချက်နဲ့ယုံကြည်ချက်ပါပဲအဲ့ဒီအတွက်ကြောင့်ကျမကနောက်တစ်ခါဆိုးဆိုးကပြောတယ်လို့ပေါ့လူရယ်တို့ဖြစ်လာရင်လောကရန်တရားနဲ့တဏှိမှုတ်တဏှိကြုံကြရသလိုတရားစခန်းဝင်တဲ့အခါမှာလည်းကြုံတွေ့လာတဲ့အခက်အခဲတွေကိုဘလို့နည်းနဲ့ပဲဖြစ်ဖြစ်ကျမရအောင်တိခံပြီးမှလုံမယ်ဆိုရစိတ်လည်းရှိခဲ့ပါတယ်နောက်တစ်ခုကတင်းဆရာတို့ဘုရားကြီးပြောတဲ့လိုလူတင်းရင်တင်းမတင်းတရားရဆိုတဲ့အတိုင်းပဲလောကမှာကြုံနေတဲ့ဒုက္ခအခက်အခဲတွေတောင်မှမလိုချင်လည်းခံရတယ်လိုချင်လည်းခံရတာအတူတူတရားမှာကိုယ့်အတွက်ပဲတရားလို့လို့အကျိုးရောက်သွားတာမရှိဘူးကိုယ့်အတွက်ကောင်းကျိုးပဲဖြစ်တဲ့အတွက်ကြောင့်မို့ကြုံလာသမျှဒုက္ခကိုတိခံပြီးတော့ဆွတ်လွတ်ပြီးမှခံမယ်ဆိုတဲ့စိတ်လေးနဲ့ကျမတရားစခန်းကိုဝင်ခဲ့တာပါဝင်ခဲ့တယ်လို့ဝင်ခဲ့တဲ့အတိုင်းလဲ၄ချိန်ဝင်ခဲ့တယ်၄ချိန်ဝင်ခဲ့တဲ့အတိုင်းပဲနောက်ဆုံးချိန်ကဒီတရားစခန်းပေါ့၄ချိန်ဝင်ခဲ့တဲ့အတိုင်းမှာပဲတရားစခန်းတစ်ခုချင်းတစ်ခုချင်းစီမှာကျမတို့ကအကျိုးကျေးဇူးအရန်ကြီးမာခဲ့ပါတယ်အဲ့ဒါလေးကိုပြောနေရင်လည်းကျမတို့ကဒီအရန်ရှေးမှာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဒီမှာတွေးခဲ့တဲ့တရားကိုပဲပြောချင်ပါတယ်အဓိကနံပါတ်၁အချက်ကတရားလုံမယ်ဆိုရင်တကယ်ကိုကိုယ်မှယုံကြည်ချက်ခိုင်ခိုင်မာမာဆုံးဖြတ်ချက်ရှိရပါမယ်တကယ်ယုံကြည်ထားတဲ့အတိုင်းရည်ရွယ်ထားတဲ့အတိုင်းဖြစ်အောင်လည်းလုပ်နိုင်ရပါမယ်အဲ့ဟိုဖြစ်အောင်လုပ်နိုင်မှုကလည်းပြောပြတဲ့ဆရာသမားတွေရဲ့စကားကိုလည်းတေးချာချာလိုက်နာအောင်တကယ်လုပ်ရင်တကယ်ရတဲ့အကြောင်းနောက်တစ်ခုကတရားလုံမယ်ဆိုလို့ရှိရင်လည်းဟိုများသောအားဖြင့်ယောဂီတွေမြည်ကြတယ်ပေါ့နော်တရားကဘယ်လိုလုပ်ရမှာလဲတရားလုံရင်ဘာတွေတွေ့မှာလဲဆိုတဲ့ဟာမျိုးဘာတွေရှစ်ဆက်လုပ်ရမှာလဲတကယ်တမ်းကျမအနေနဲ့ကျမကိုယ်စီပြောရမယ်ဆိုလို့ရှိရင်ဆရာပြောတဲ့အတိုင်းလိုက်နာပြီးတော့လုပ်တဲ့အခါမှာဘာကိုတွေ့မှာလဲဆိုတဲ့ညှော်လင်းလို့ရှင်ဟိုကြိုးပြင်းစဉ်းစားနေလို့ရှင်မဖြစ်နိုင်ပါဘူးရှင်တရားကကြိုးပြီးမှစဉ်းစားပြီးဘာဖြစ်လာမှာလဲလို့သိကြလဲမလို့တို့သူ့ဘာသူတရားဟိုခန္ဓာပဲကိုယ်ခန္ဓာပဲတရားပြသွားမှာပါတရားကတရားကိုပဲစောင့်သွားမှာပါရှင်အဲ့ဒါတော့လက်တွေ့ကြကြကျွန်မပြောတာပါဘာကြောင့်ပြောနိုင်လဲဆိုရင်ကျွန်မကိုယ်တိုင်တွေ့ခဲ့တဲ့တရားမှုလို့ကျွန်မပြောရဲတာပါကျွန်မကိုယ်တိုင်လည်းဒီတရားကိုသိခဲ့တဲ့အတွက်ကြောင့်မလို့အများအသူငါရှင်မှာကျွန်မပြောရဲတာပါမတွေ့ခဲ့လို့ရှင်ကျွန်မမပြောရဲပါဘူးပါအလို့ရဆိုဒါဒီတရားလုပ်တဲ့အလုံးမှာလည်းလိန်တို့ညာလို့မရပါဘူးဆိုတော့ကျမကဒီတရားစခန်းလေးမှာရခဲ့တဲ့တရားကိုပြောပြပါမယ်ကျမ၄ရက်မြောက်နေ့မှာတမကျမစလုံးလုံးကလည်းအများသူငါလိုပဲတမထဝိပဿနာနဲ့လုပ်ပါတယ်နောက်ပိုင်းမှာတမထတရားကိုကျမမလုပ်တော့ဘဲနဲ့ဝိပဿနာဆစ်ဆစ်လေးကိုပဲဆရာတော်ဖျားလမ်းညွန်တဲ့အတိုင်းပဲဟိုစိတ်တ ानु ပဿနာလေးနဲ့သွားနေပါနဲ့သွားနေရင်လည်းဒီတရားစခန်းမှာ၄ရက်မြောက်၄နေ့မှာဆရာကိုဆန်ရှင်အနှစ်လေပိုင်းမှာအများသူငါတရားအာမထုတ်ခဲ့တဲ့လူတွေလည်းနားလဲအောင်လို့ဆိုပြီးမှဒီတမထနှာသီးဝကနေရှူတာရှိုက်တာလေးနဲ့ပြန်လို့ဖို့အတွက်ဟိုရှေ့ကနေမှတရားပြခဲ့ပါတယ်ပြခဲ့တဲ့အခါမှာကျမအနေနဲ့ကျတော့အဲ့ချိန်မှာကိုနဲ့အောင်ခွင့်ရမဖြစ်ဘူးဖြစ်နေပါတယ်မရှိဘူးဆိုတာဘာကြောင့်လဲဆိုတော့ကျမ
ใช่ตอนนุปัตนาเนี่ยแต่มาเท่าเปลี่ยนเปลี่ยนมีลูกผู้ด้วยกูจะมาด้วยกันโอ้ไอ้เชิงอาลีมาพี่เปียดอาลีอ่ะไม่รู้มาเสียหาเปลี่ยนนี่แหละแต่ยาเดียวน้ำมาเท่าไหนมุพี่นี่วะไอ้เชิงอามาเจ้าเจเนี่ยใส่ดีพี่นี่เลยบ้าจังเลยสุดเสียรีเสียมารีเสียรีอ่ะเปลี่ยนเลยแต่ยาโอ้น้าหน้าพี่มาขนาดยาใส่ปลาลูกเปลี่ยนเชิงมาจะมาขนาดยาใส่ผู้เลยเสียเปลี่ยนเลยแต่ยาเดียวเนี่ยจะมาด้วยกันอันนั้นเชื่อเราหมอบุเราหน้าเรียนยี่ปีเรามาจ้าเช่นนั่นแหละสิ่งที่พี่นี่เลยเช่นอันลูกพี่นี่เลยเช่นกันมาสิ่งต่างนู่นไปต่างพี่เดียวจะจังจะมาโดนเนี่ยพี่เดียวจะจังจะมาพารู้ตัวพี่มาเส้นน้ำมีเลยสุดที่มาจ้าเช่นมือสุดละงามพี่งามมาจ้าเช่นน้ำหมอบุมาจ้าเช่นเนี่ยสิ่งกับพี่นี่ร้าสุดมาแม่ป่าเลยมาจ้าเช่นเนี่ยสิ่งลีพี่นี่ร้าเลยที่เดียวสิ่งลีเนี่ยเลยไล่แม่ป่าเลยที่เดียวสิ่งลีเนี่ยมาโดนเลยที่ที่อายุเวทเล็บพี่มาแม่นี่อ่ะแม่นี่เราจะรู้เรียนยังไงมาพิจารณาต้องยังยังเนี่ยพิจารณาบ่เนาะต้องยังยังเนี่ยพิจารณาเรียนยังเนี่ยมันเนี่ยขึ้นที่เอาจะมาอะไรเนี่ยเว้ยดีที่ยาดีเสียมาเบียวเบียวเสียเบียวเบียวนานี่บีมาดีที่ยาดีโอ้ดีที่ยาเนี่ยตัวนี้อะไรจะมาเล่าเช่นเนี่ยสิ่งที่พิจารณาไอ้พิจารณาสิ่งกูเลยจะมาสิ่งเนี่ยเป็นไรมาบ้างเลยอ๋อดีเสียอะไรเบียวเนี่ยเสียมาเบียวเนี่ยแต่เนี่ยมาจ้าจึงสิ่งพิจารณางาพิจารณาสิ่งเนี่ยมาบุษพิจารณาทางจึงมุสเซ่สิ่งพิจารณาดีพิจารณาสิ่งเดียวเลยตีแต่สิ่งนี้เนี่ยมันนี่บ้างอะไรมึงไม่เนี่ยอยู่มันรู้เจนโอ้ไอ้มันเนี่ยอยู่จะมามันรู้เจนเนี่ยเชิงกามามันเนี่ยเรียมยาดีกูนายยานี่เซนายกูเฉิงลีมาบาตีไลเนสโอ้มันรู้เจนเนี่ยสิ่งการนี้มาไอ้เชิงมาเช็ดเช็ดไหมดีเตียกาดีเตียกูน้าหน้าวิแค่เราเนี่ยไซสุเลห่ากาลุลุจีกูจะมาเตียหน้าละกูดเลยน้องไม่ใช่ไม่ใช่เป็นเนี่ยงานลีโบลาระบาเลสโอ้ดีแต่เนี่ยจะมาจ้าหนี้อาจารย์เนี่ยสวยทารุล่ะจะมาสกันทารุล่ะดีแต่หนี้มาจ้าจริงมุสเซซิพี่เนี่ยแต่แค่นั้นแต่จะมาดีแต่หนี้มาสกันโนเวเนี่ยถ้าหูไม่รู้จริงโนเลยพี่เลยพี่ย่อถ้าเลยดีที่พี่หนี้เลยเสียอะไรพี่หนี้เลยสักอาจารย์เนี่ยบ่เนาะอาจารย์เนี่ยอาจารย์เนี่ยบาพี่ล่ะอาจารย์เนี่ยไม่ชีโร่ไม่ชีโร่ไม่ชีโร่สักอะไรเนี่ยนี่พี่ล่ะไม่ชีโร่เว้นเรามาดีสักอาลงเสียอะไรพี่หนี้เลยเสียมาเลยพี่หนี้แต่ลงเนี่ยเจ็บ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 ตัวเลยเจ็บลิ้นตัวผิดด้วยว่ะไม่ชีโร่เปลี่ยนนี่เลยไม่ชีโร่เปลี่ยนนี่เลยสุดอันนี้งานนี้พี่ล่ะพี่ล่ะเราจะรอแล้วพี่เนี่ยทำอะไรที่มาเราเตรียมทายเนี่ยทำอะไรเนี่ยสิ่งไม่บีทายเนี่ยเราจะจ้าสิ่งลีเวพี่จ้าสิ่งลีเทียนช้าสาตีนี่เลยจ้าสิ่งลีไม่ชีโร่เปลี่ยนนี่เลยไม่ชีโร่เปลี่ยนนี่ไอ้เจ้ามาทับบีมาตีไรอย่างละทายเนี่ยนะตีไรอย่างละจ้าสิ่งเนี่ยไม่เปล่าละเนี่ยสามเนี่ยสามเอวตีด่าลีที่ด่าลีกงลงอะไรที่ตัวบริบาลละดีใจนี่บ้าล่าสุดเราปูบีมาตีด่าเทียนยาตีล่าเลยอ่ะลูกตีได้ด้วยจังมาเลยดีกูตีได้ตียาลีอุศยาโรพยาอีเอ็มเอเปียวปีอาเชนเนี่ยป้าจังเปียวปีอาเชนเนี่ยสักกูตีได้ตียาลีแม่เนื้อลูเลยกูตีได้ด้วยจังมือไอ้จังเสียรพยาเปียวปีอาเสียรพยาแม่มาเลยเปียวไอ้เชิงมาเว้ยน้องไอ้ดิมันนี่เนี่ยเนี่ยคนนายจริงอันไหนกูอันนี้คนนายมาทายสักทายเนี่ยเข้ามาป้าพี่เลยสุดดีเสียรพยาเนี่ยตียากูอยู่พ่นน้ำท้องเนี่ยเชิงเข้ามาเสียรพยาเนี่ยตียาโอ้จังนานี่อ่ะนี่พี่มาซ้อๆเราอ่ะปฐมะดีไม่ชี้รอวูไม่ชี้รอวูเปลี่ยนนี่เลยสุดเลยฮาเลียวเลยไม่รู้จริงนะใส่ผิดลาเนี่ยไอ้ทายอยู่เลยสกันยามาหมอบผู้ลูกตีเลยตีว่าเช็ดเช่นยังไล่ลาไอ้ตีไล่แต่ฮาเลียปีนยาเลยว่ะถ้าจะมาบาร์คูเซนเซนจิมีลาว่ะไอ้ปีนยาเลียยังบาร์ไล่ลาเลยสุดเสียรอพี่อ่ะพี่อ่อนนี่เลยตียามาเลยกูมาเลยน่าเชื่อไม่ชิวไอ้ปอมาเลยแต่แค่นั้นจ้ะทีมีสิ่งไม่นี่เลยเชิงอ่ะแต่ยังสุดอ่ะก็เราหนีเราอยู่ยามาเลยหมูมันเราอยู่ยามาเลยหมูสุดาเลยตีลาเลยเช่นดีเตียชินชินกูรู้เลยละจีกูตีลาเตียก็ไอ้เชิงอะมาแค่เดียวไปดิจะมาหนีมาไอ้เชิงลีมาอย่างกูรวยกูตัวเลยบ่เนาะอ๋อแต่แค่นั้นจ้ะเตียสุดาเราอยู่ยามาเลยหมูเราอยู่ยามาเลยหมูนานนี่ยามาเลยหมูมันนานนี่ยามาเลยหมูผู้สูบีมาไอ้เวลูพี่ว่ามันเลยสุดไอ้เชิงลีมาจะมาใส่ลีมาอยู่รูปย้อมเลยไอ้ใจใส่รูปไปเปล่าสุดใส่กันอะไรมาเลยมั้งชีพสุขมาเลยมั้งชีนักการมาเลยมั้งชีลุลุ่ยลีกูพี่นี่แหละเช่นไอ้เชิงอ่ะมั้งแต่แค่นั้นแต่ยาลูกเดียวสุดาชกกันเสียสวยสวยกันเสียป้ามามั้งชีบาล่าสุดตีลียาบีมั้งไอ้เมื่อลุลุ่ยกินเงี้ยพี่บีรอแต่ยาแต่ยาลูกอยู่อ่ะมั้งฮาเลยมั้งลูกอยู่เช่นเนี่ยลูกอยู่ในตัวจังสวยกันท่าเลยลูกไม่อยู่อ่ะมั้งมูลูกในตัวจังเลยลูกมูลูกชาท่าบีมั้งลูกอ่ะมาเลยมั้งผู้ตู้ตัวบริแต่ยาตัวบริแต่เมื่อนี้ยามาว่าล่าสุดตีตัวตีตัวเช่นนั้นก็แต่ชูราลีตัวตีท่าแล้วมีอะไรคำชูนี่อะไรอยู่ที่ไหนด้วยงาชูนี่อะไรมั่วชูนี่ร่างงาอะไรมั่วคือตีไล่ไปอะไรตีไล่แต่ด้วยจามุลูที่แต่ยาโอ้กูเจนนั่นน่ะจีกูดีแต่ยาเนี่ยดีดีแต่ละวะเนาะทีนี้มันเนี่ยมาเสียทางเนี่ยการจะบาสเซ็ปเชลเลยส่วนแต่เมื่อนี้ตีแต่ตียาลีไอ้แต่เมื่อเสียท่าแต่ตียาลีแต่ยาให้สุราละนั่นก็ถัดตีไล่แต่ตีเลียบาเลยส่วนเตียสุราเชิงใจลงมาเลยหมอบูเชิงตัวลีลงมาเลยหมอบูสักการวันลีตัวมาที่วิปัตนาเนี่ยนี่วิปัตนาเตียสิสิกู
ที่ไหนว่าล้าสุดเลยตีลีเลยทวีตัวอะไรไอ้เดียวจำท้ายนี้ละเอาท้ายนี้ได้คำว่าซาท้ายเนี่ยคำว่าที่ยกขี้ตัวมีมีอะไรมีตัวกูปูนายเนี่ยจงเกียร์อะไรท้ายเนี่ยคำว่านาราจินาไก่ดาเคราลูกลูโจอามันเลสุดเลยหามีอุปนะโจอามันเลสุดไอ้เชิงคำว่าจูรุเตียหูพี่เตียมันลูกเขามาพี่อาเชิงกูรู้มีจีมายุ่งเนี่ยนะบ้าขนาดงาบ้าลูบีเลยด้วยพี่อาเย่ปีสี่หูรวยตรงจ้าลุลลุไม่ยาวูสุดเลยฮะก็ชัดเจนมาแม่เนี่ยที่ยาวลงไหนหมดด้วยทางอ่ะตั้งมาไล่ตาบุญเนาะแต่กินนั้นจ้าแต่กินนั้นวิปัตนาที่ยาสิสิกูตีตัวเลยเชิงอามาจู่จีนพี่เอาเลยเชิงเนี่ยสิดีอะไรจู่จีนพี่เอาเลยลุยาเลยเชิงสวยมาป่าเป็นเนี่ยบุญเนาะงาสวยมาป่าเป็นเนี่ยชั่วลุยาว่าล้าสุดเลยตีเลี้ยวจีมาถัดดูลาว่าเลยเชิงฮัลโหลลบีรอนทีนี้มันเนี่ยมาป่าแทบจะเลี้ยวสุดดีเสียเราพี่อาที่ยาคนนี้เนี่ยที่ยาทางเนี่ยเชิงอามาเปล่าลิมาตาลุยนั้นหลบผดาสุดาดูแลจมูกมาใช่ไหมไอ้ป่าวนี้มาเล่าไล่เด็กเขามาซาเล่าเด็กใช่ไหมตรีมาท้าไล่ตรีท้าไล่เด็กใช่ไหมเล็บไปเราปนน้อตรีท้าไล่เด็กใช่ไหมตีไล่เด็กโอ้เล่าไล่ป่าล้าสัตว์ตีไล่ตีไล่เด็กตีไล่เด็กจะพี่เนี่ยเท่ามาน้องแท้ๆไปตีไล่เด็กในแบนสุราเว้ยมาหมดจ้าในแบนสุราเลยโอ้มาตรีมาท้าลูกเราไม่ตีละตรีท้าไล่ยังชี้หนีป่าล้าสุราเลยอ่ะตีไล่เด็กปนน้อไอ้หน้าว่าตีก้าวจะย้าสุราก็เสียมาเลยเสียอะไรอยู่เสียรูปยาเราดูไว้พี่ดิบลูโลว่ามาเลยจะยาลงบารีด้วยมาเลยสว่าไม่มีเสียมลูเช่นแต่แกยงยงจีจีเนี่ยลงไหมแต่แกยาจีเนี่ยใส่เนี่ยลงไหมสู้เช่นแต่ยากูขันอาเวแต่ยาพี่อาตัวไหมสุดาวจังว่าโอ้ย่าวิบอยู่ละว่าจังว่าด้วยกันแต่ยาลิวอาลงโอ้ยาจีจีเนี่ยกูเนี่ยทัดดูทำยังตีจีจีเนี่ยโอ้ยาจีจีเนี่ยสันนารีเนี่ยจังว่าพี่อาไปละว่าโอ้น้าวที่คุยเปลี่ยนจีนางก็ดีเสียรู้พี่อาสุรางยังกูมีประมาณสี่นี่เลยลุยเต่ามาผู้ด้วยเจนูตัวเองเต่ามามีเนี่ยลุยเกเรเสียรู้พี่อามาผู้ด้วยเกียร์กูเสียรู้พี่อาทารายคนเดียร์อยู่คุยอยู่ว่าน้าท้องอ่ะเสียรู้พี่อาทารายเบลเดียร์อยู่มาจานาเลยยังกูมีมาสี่นี่เลยลุยแต่เนี่ยมีมาป้าวันเนี่ยสี่นี่ลุยเต่ามามาจานาบ่าวถ้าไปที่ที่เจ้ามามาสี่เดียร์ลุยอ่ะจังหวะนี้เนี่ยมีเบลว่าเอาเช่นตัวกูดูการเดียร์ทุจริตป่ะเนาะเสียรู้พี่อาที่กูที่ก้าลาบีโรที่เจ้ามามาง่ายเดียร์สักครั้งเดียร์ชิมยันปีเดียร์ด้วยจ้ะที่เจ้ามาสี่นี่เลยแต่มาไม่สุดอารมณ์อ่ะตอนนี้เนี่ยจะเช่นจริงมาที่บัวมาเว้ยเดียร์ทุเดียร์มันยาจ้าไปมาถ้าแต่เนี่ยเดียร์รียาไปช่วยเดียร์ยาจ้าเลยไม่รู้จังหวะเนาะยงจีว่าเลยเช่นไอ้ด้วยเจ้าว่าที่แต่มาไม่สุดอารมณ์ด้วยเลยจังหวะวันนี้เราวันตาพิจารณาเจ้าเบลจ้าเนี่ยนิคมชอบอะไรเช่นเจ้าเนี่ยเตียเตียจิตาพูดมีโรโยกีเดียวเตียทุกเดตตางารีปิลาชินีโยกีผู้พาริลูมาริโอกุญีสังชาวเดอเลวกาน้าวันนี้ดีกาเลวบ้างไหมปริยัติเนี่ยปริบัติมาปริบัติตาลนาเลวกูดีกาทาวีพิโลดาวะอันนี้เราเล่าเดือนอะไรสาดินได้ดีอันยาอิชิเมะเราเดียร์ยี่ดาลีเลยอันยาอิชิเมะเราเดียร์ยี่ดาลีมาลูกชายเดียร์ยี่ฮันนี่ลูกวะเราสาดินาโรลูกนั้นเดินไหนมุ่งไปเลยวะปริยัติสาบีเดินจ้าบุตาอันเดินมุ่งอากุสาวนั้นมุ่งสุดาจารอลูกมีอาจุเนี่ยมาใส่มาวะทำไมยาสาวพี่อาเชียเยสเอามาลีโอแล้วด้วยไรหน้าจินโตเนี่ยที่ลาดมาลีเปียญาลูกสุดาจารอดาวเวสเอาชาลูเลียเลยลูกีลูดีเนี่ยจะเป็นตัวเอบีเรามาพี่ลูกเมสุเลียเลยเรามาเจ้ามาเลียเลยแต่จีเลียเลยสามาพัฒน์เลียเลยสามายีเลียเลยเราดีลูกจะรอโอบีเรามาลุ่นละบาร์เนี่ยมีอันเนี่ยเลยใส่มาเนี่ยเราอาลูเนี่ยใส่ไม่แม่ดีลูเนี่ยพัฒน์บีรอกูไรเวนลูจีเลียข้ามาลูกเอชเดียมีอันนี่รับเชื่อด้วยอันนี้ลูกเอชกูเวนเอาพี่จีเนี่ยแล้วกูยังพวาดคุลงมาดีตานาบิเรลงมายินดีมีเงินเยอะตัวละวะนับวันจารอคู่กูยังไม่รีบว่ายี่ดามาเล็กขันยังก็คลีดีมีอะไรเลยซึ่งจะนายว่าดีท้องยังก็คลีดึงเงินเนี่ยมีอะไรพัฒน์ลาลูเราพากาจาวคนพี่ยังก็มาปริยัติสาดินได้บ้างเสบีเรามาคนเล่นเชื่อบ้างเลยเราดูเขาเดือดรุ่ยกูยินเลยสระเลยจริงหรอวะตุ้มยาเลยกูยีนายนาวะเว้ยนายงานจาราดีเลยถ้ากูยีนายนาวะคุณลูนายงานก็ลุลล่าเลยส่วนเอ็นจีโอเพื่อดีมีอะไรลาบีโรกูยีเป็นนายนาวะทำไมอุจโนกูยีเลยสุรากะแต่ยาดบ่เนี่ยกูยีนาวะตุ้มยาเอากูยีนาเราตีลาตมารีปีเนี่ยอ๋อโลกูดีกาทาวีบ่ต
ดีเอ็นอาร์เดียวต้องมีรอกูนี่ได้ดีกว่าแต่ยาไม่เห็นป่าวเลยถ้าจังลูกอีลูกดีพี่ลูกเดียวส่วนเราไหมบางคนเสียราพี่ฮอร์เรลูวุบะระนันยาอุจิเดียฐานะพี่อ่ะทีละสองทีเนี่ยส่วนเลยวุบะระนันยาอุจิเดียทีละพี่อ่ะลูกลูกอีลูกดีพี่ลูกเดียวขามาเลยวุบะระนันยาเนี่ยพี่ลูกดามอยู่พี่อ่ะกูได้เนี่ยจูดากันเลยลูกตุ้มยาวเลยอันนี้ลูกพี่อ่ะลิจิมีเลยจะพอปะอันนั้นจังเลยแต่ยาจะพอป่าวันนี้ป่าไม่ลูกลูกแต่ยาจะพอกูต้องช้าไปหรอมาพี่ลูกเชื่อมาไหมแต่ยาอากูวีลูกเดียจะพอปะอันนั้นจังลูกอีลูกเดียลูกได้หรอมาแต่ยาเนี่ยด้วยบีลูกเดียลูกเบี้ยวลูกยาวันนี้ตุ้มยาวเลยอันนี้ลูกลูกดังลูกเต็มไปแล้วแล้วแค่การนี้ท่ายาดีลูกลูกพูดลูกเชื่อกันอาจีอาพี่เดียด้วยอันนี้ลูกเชื่อกูเพียงเพียงเนี่ยเราคิดการละเชื่อในเปล่าเนี่ยค่ะมาไม่งั้นยี่ดีสบายยี่ดีเป็นยังยี่ดีลูกมูยี่ดีโอ้โหไทยเดาลูกลูกเล่นละลูกลูกยาละเดี๋ยวลูกเจ้าหนูมีอาจูสังเยเดี๋ยวลูกตาหน้าบิวเดี๋ยวลูกเดียร์เลยลูกลูกเล่นละไทยเดาลูกลูกเล่นละลูกลูกยาละวะเลยอันนี้ข้าจะรอลูกเสียเลยอ่ะมีอาบีรอลูกไหนเนี่ยลูกอ่ะเนี่ยนี่วะเลยเตียทุกเช่นเนี่ยลูกอ่ะมีอาบีรอเตียชิมจาบีไหนเนี่ยลูกอ่ะเนี่ยเนี่ยแค่แค่ดีทำยังมาในงานนารีเนี่ยอ๋อในงานจาราดีเนี่ยปัจจัยพี่น้องมาด้วยจังหวะนะวะเราเตียยิ่งดาดีเตียสักขันดีกว่าพูนเล่นเช่นเนี่ยลูกอ่ะมีอาบีรอแต่ดีลูกตาวิญญูกังสังพี่น้องพูนเล่นไปไหนเนี่ยลูกอ่ะเนี่ยบ้านนี่เนี่ยเจริญนะด้วยจังหวะนะวะเราลูกบ้านกูเนี่ยคือการลุลังลุลัดเราไม่อายยาสีแล้วเนี่ยพ่อมาดีลูกลูกพูดด้วยลูกไหนเนี่ยพูดกูว่าเสียบยาไหนเนี่ยเสียละมาลูกอ่ะเช้ากันเลยไม่ได้เอาอาจีลาวานี่แล้วจะยาวลาเรื่องเงี้ยดิวันนี้เนี่ยยี่ตามาลาบีเรามาลูกอ่ะบีเนี่ยลูกเงี้ยดิวันวันสุบามีลาลูกเนี่ยปลายดาวพอดีวันนี้เนี่ยดีตาลนับอยู่เนี่ยลูกกูว่าดีไหนงั้นมาลูกเห็นยาสีนี่รับเสด็จด้วยแต่ช้าไหนงั้นนี่มาบลาบไปลุลละลุลละที่ลาตมาดีเปลี่ยนยาเลือดดีกาเช่นนี้ช้าช้าสีนี่รับมาหดดอกอะไรเลือดดีลูกผมมาเลือดกูบ่าวผมยังมาไหนงั้นมาเนาะโหระบาระใครมาสีนี่รับเสด็จด้วยพยาเชียนสมาริโอแล้วด้วยไรน่ะจินตุเนี่ยลูกกูเลือดคู่เพียเนี่ยยืดเฉยไปหรอกจิลูลูยาวันเนี่ยลุลละละด่ายืดเฉยกันยามเมื่อไหร่ดีเดียวลูกเว้ยยืดเฉยมาแม่มาเลยวันนี้งานจาระดีอะไรเสวยจาระมีอะไรด้วยอาทุเดียวเลยปีนี้เอาปีบ้าเอามีอะไรอะไรพิเศษด้วยดีลูกว่าเชื่อกูพี่จีบสุราค่ะลูกไหนเนี่ยลูกเลยวันมีเรามาพี่ลูกพูดลูกว่าเลยดีเดียวเนี่ยบัดเดียวลูกเลยเดียวน้าเลยไหนเนี่ยลูกเลยเสวยจาระลูกเลยเราข้าวจาวไหนเนี่ยลูกเลยวันวันสุบามีเรามาพี่ลูกผู้รู้อะไรบ้างผู้ประมาณส่วนนั้นเขาได้รีสาวนี่จ้าเลยมั้ยงานจ้าอะไรเราไม่ได้ละเลยเราดีเลยมาแต่ยาทุกชนิดดูดีเลยไม่ได้ใช่ไหมวะเราดูด้วยยี่เว็บไปแล้วแต่ยาอีด้าสาวเดียวสุดาไม่เอาแล้วนี่มันเดาเนื้อบาลีไหมเราในงานจ้าสุดาเราผู้บ้ามันสูบบ่แล้วด้วยสันต์ไปแล้วมาแล้วแค่นั้นมีสุดาเราบาราดียาวเลยผู้สันต์จีบสุดาไม่แค่แค่บ้าวดูสิการลุล่าด้าสุดาเขาไม่เขาบ่慢慢ก้าวมาก้าวสุดาแล้วด้วยสันตภูพามามาแค่แค่บ้างคนในงานยี่ชิ้นนี้ตีเงินตีเงินนั่นละลุล่างลุล่าดั่นละในงานจาระนี่อะไรมีอายุวันละมาสุดาตุรุแล้วด้วยสันตลุยาวอาทุลุยาวซีเจมุสุดเลยลุวัชกาเลยมีอายุจีมาเลยลุวัชเชพเชลามาวะเราจะนวดอกกูเรียนเลยเตียลูกูเตียยี่ดารีตุคุบิตุคุสาวลูดาเตียสกันนี่เราชอบพูดเลยดาสุดาคุลูกชิ้นนี้มีว่าแค่ก้าวจงลาเลยจะพอวะไหมเราดาวดีเซบอกกันการมาเรียเลยถ้าวันวันจูซาบีเรามาจิโลจ้าวาลูถ้าได้ตัวเนี่ยนี่ก็ชอบวะเลยไม่เอาวิลันใครสุดเลยที่มาปอบบาสุดรอผู้รอรีนัดเดียดีกาลูพี่นี่รอเจเนเนเลยที่ปูบ้าดาวเลยเขามาไม่อยากฟังสวยรอเจ้าเนี่ยประเดี๋ยวไปเลย
จะจะเสียรอเนี่ยปัจจัยเดียร์อะไรอย่างที่เราเชื่อนี่ปัจจัยนี้เป็นแม่เลยดีดีดาวจะข้ามมาไม่ยากผู้บังเวทนาเตียบยาละสุดดีกะพยาเรียนมาเลยโอ้กูพยาเจเนียร์ไล่พยาเราไม่มาเข้าไปเนี่ยโอ้ลุลุลลับไปเนี่ยอะไรดีดาวอยู่ดีกะทำไปแล้วช่วยเอาหัวใจละปีเรื่องไม่พิเศษปีบ้าไม่พิเศษแต่แกรู้อันนี้เนี่ยเนียร์เลยยี่จีเนี่ยเนียร์เลยวะถ้าเรื่องอุจาร์เบบีร์เนี่ยเตียบวยดีหัวใจเตียบสังขารดีคนเลี้ยงเสด็จวะอันนี้เราเล่าด่าเล่ากันยาลุงเราบอกได้กี่ยาเรามาที่จะพยายามพูดตัววะใช่ไม่เป็นไงมาวะอะไรจะเอาสกุลอะไรกันอันนี้ยามาตานาบีบจวนยังไงเว้ยเดี๋ยวไปเรื่อยๆเนี่ยพวกนักเรียนเลยตัวผู้เมย์อะไรลูกเสกูท่านนะวะที่จะให้ตัวเมย์ส่วนที่มาเดี๋ยวไปเรื่อยๆพี่บีตัวมาวะแล้วเดี๋ยวไปเรื่อยๆเราด่ากันวันนี้กูได้เลยกูเอชิงจู่ชิงต้องช้าละพี่เดี๋ยวมาเรื่อยๆเนี่ยเลยจู่จีจูย่าเลยถ้ากูได้ลูกจีรอน่าเลยจ้าละวะอะไรเจ้าเนี่ยที่จู่ชิงเลยลูกผู้บีเรามาลูกพี่สีบุดีเราเลี้ยงดีเสียยาลาสิบุดีกันทำอยู่เนี่ยเจ้าตัวเดียวสุดเลยนะเลี้ยบตัวบัวดีกันพบเนี่ยแต่เดี๋ยวไปตัวอื่นเนี่ยนะไม่เอาผู้ใดเนี่ยเลยผู้ดูดาบเช่นเนี่ยลีลาบเช่นดาบตีใจบางทีขี้ตัวเราไม่ชิบเอาปีเดียวมาเลยไม่ชิบเอาปีบ้ามาเลยไม่ชิบเอาอันนี้เราเลี้ยงเนี่ยดีปู่บ้านเนี่ยชาวบ้านว่าเด็กอะไรมาเลยเนี่ยหรอแต่ปัจจัยนี้เป็นแม่เลยดีลมอยู่เชิงขายาวได้ขาจะมาดีมาเตียสกันคนเลี้ยงเจ้าวะเราเช่นด้วยเลยถ้าปู่ป้าตาองเลยพระมาวงยาวผู้จีสวยเราจังได้ก็เลยพระมาวงยาวผู้จีดีเจ้าพระองค์อยู่วะบ่หนูคนนั้นเราพิจารณาไปสิบ้านเลยดีเสบ่าวยาววะถ้าพระมาวงยาวผู้จีถ้าเตียสกันเนี่ยคนเลี้ยงเช่นก็ดีลมเล่าจีมาไปดีมาดีเตียสกันคนเลี้ยงอะไรถ้าเด็กขันก้าวเนี่ยสุดเลยแต่พ่อแล้วกูด้วยจังหวะนะวะเที่ยวทุกเดือนลุยด้วยเส้นบีเลยเที่ยวทุกผู้ด้วยเต้นต่อเลยยัดดีดาวะถ้าดีมาใส่บีเอลูลูใส่บีด้วยเต้นต่อนะถ้าเดาไปหมดถ้ามาเที่ยวลูจ้าเนาะแล้วด้วยลูจีเลยข้ามาถ้าเต้นต่อเลยนี่ยัดดีดาสบีมาด้วยสีดาวะทีเราไม่กูไม่กูกูตัวบีดาวเที่ยวหัวเราเลยอันนี้ลุยจังหวะนะวะไม่กูมาเที่ยวทุกเดือนลุยมีอะไรสุดหรอพยาธิยาต่างๆเนี่ยปัจจัยบีจงจีมูเลยอาชีเลยขาจระไอ้ดีดาวตัวเลยส่วนไหมเท่าชอบเสบียงมายาพิษตัวนะวะแล้วตานาบิโรกาวเนี่ยนิยาสุระอดีลุนิยามีว่าเราเยด้าพูดมีพูดลวดเดสุราวน่าเลยบีโรเราไม่จะอาเจมาเวตามีลูรานีเนี่ยเจ้าลูรานีเนี่ยเดียร์เยด้าทุกสิบใบมาหน้าใบมาเยี่ยมๆสั้นๆเอาไว้พิษตัวนะวะเราพยาเลยเดียบตัวเลยตีเลยยังมีอันสั้นๆพิเศษตัวเลยกูตั้งแต่เมื่อปีแล้วตั้งอยู่เลยตั้งคนนี้จะเสียกงจ้าขามีบุกการขามาดูว่าไปสาวลูกบีดูได้หนาวะแล้วที่จะพร้อมอยู่กูเสียบเอาอยู่กูยาวเสียอาการจะรอเลยแล้วที่ลูกพร้อมอยู่ด้วยจังหวะหนาวะอะไรเนี่ยไปยี่นี่อะไรที่ไรจีเนี่ยอยากกูชิกูถ้าอยากกูชิกูรู้ที่ต้องกล้ากันเชียงกูไรจีพิเศษตัววันเลยแต่เนี่ยดีได้ยาเราเด็กเองชูเก่งอ๋อแต่ป้าเว้นจริงอ๋อแต่ตัวเราลีแล้วมันเสด็จอยู่บ่เขาเนี่ยเนี่ยดีได้สุดอ๋อฮัลโหลเนี่ยเว้ยแต่กายกูชิโก้เฮ้ฮักเอ็มซีดูอันเลยถ้าดูคนว่าตีคนเนี่ยเนี่ยยาวมุสิเดน่าละถ้าตีเนี่ยเนี่ยเว้ยถ้ากูดูพี่เรายาวช้าไปบ้างเลยฮัลโหลเนี่ยไอ้เนี่ยลีโก้เดียร์ยี่ตาจิโร่ผู้บ่ถ้ายืดเฉยไปแล้วทีนี้แต่เราติงอาเซนเนี่ยวะเราลีเจนคุยไปแล้วบีบีตัวมาวะเรายิ่งทำพิพูวะเชียงใหม่เลยด้วยมาวะทีเราไต่สายมุสระแต่ตอนนี้ก็แค่แค่เนี่ยเราบ้างไหมที่เราไม่รู้นั่นสันตัวนู้นมาเลยเชียงจูมาเลยนั่นสันมาจนว่าปลายด่ากูรูพันสูบีพี่เราเองเนี่ยที่ยาดีด่าดีด่ากันเดียวแต่ยานี่ก็ทับบ้างไหมแต่เราหลังๆนี่อันนี้ไม่เพียงกากวยไหมวะพี่ลากันเลยกูยิ้มไหมดีด้าคันเจสคันนี่เสียงนี่โอ้โชยดีดีด้ากันนี่เนี่ยเป่ามีร้อง
ลำบีมาอันนี้เย็นตัวเย็นลาดิอันนี้ไม่เพียงแต่พ่อมาเลยมุ่ยสิวะอันนี้โยนเนื้อตัวดีลูอุดิเจดีเนี่ยบ่ปารายลูกเชกาเลยอาจีเลยข้าเจ้าไอ้มาเลยเดียร์ยิ่งตาลีดิเพี้ยนหลังคนยิ่งเจ้าเนี่ยเพี้ยนหลังลูกอันเนี่ยสาดินได้ดิเพี้ยนหลังดีลูมีมีเราก้ามกุโรลูกดิพี่ลูกพูแต่พ่อว่าเย็นนะปารายดากุโรบ้านสุดเลยนั่นแม่เนี่ยบ่ลูกงานเด็กเลยพี่ลูกพูเนี่ยชายเนี่ยปรมาตุยเนี่ยหรอแต่ตีก้าวตีสี่เหล่าปีอาบาลีเนี่ยก้าวมาเลยอีกอันนั้นสี่เหล่าชิบาลีทำไมดีตากันนี่นั่นสามยุกันเราเชื่อรอกูได้มาป่าวเวมีรอปัดเดลาร์เลยข้าเจ้ารอตัวว่าทำยืมเงินนี่ชีเรศว่าสิมาชอบไปเมื่อสุนันเนี่ยที่ช่องไปนาลีมาชูเงินก้าวเนี่ยอีกอันต้องเสียเหล่ากูแต่ตัวสุว่าสิยืนยันเนี่ยบ่ตีวันเช้าไปบ้านเนี่ยอะไรเลยรายได้กูรู้แบบนี้เนี่ยมีอันซงกางเท้าพอหนีบ้านเนี่ยถ้าเรียกเป้าบางซงอ่ะเจ้าจูนี่เนี่ยลงลูกที่ก้าวมือกูรู้ดูคู่โอ้มีอันซงลอยกูซงลูลูยาละวะกูที่มาเลยที่ลูดพอมีตัวจังวะละวะที่เดียวสักอันเนี่ยกูปัทมาเราจะน้องหันไหนเรามาแต่เชิงหอนอกถ้าแต่เชิงหอบีเปลี่ยนมือสีเดียวนะวะแล้วมันเลยอนาจีว่ายินดามาไอ้ที่ลุมมาเรียเลยไอ้ที่ดามาแต่ยายดาพูดสิเจเนี่ยมันเลยอะไรดาพูดพูดอะไรไอ้มาลุลอยเนี่ยไอ้ที่ดามาพอว่าที่ยายดาสิเจเนี่ยตุรุเลตันไหนนั่นละว่ามีรามาสาวนี่สาวเมย์ลูกเดชสาวสีวารุที่ยารุไปงูคือโน่ยายดานี่เนี่ยทั่วบ้านบีบุต้องสุรานี่ไอ้มายายว่าการดูแลมีในเก่าตัววิโรมาเชมีจี้ยามาพิเศษด้วยแต่นี่เองตนายเชิงเดียวหัววิดานเนี่ยแต่สักหันเตมีรอพิจารณาสิ่งอย่างละวะแล้วเดียวลูกอ่ะเป็นบางส่วนอ่ะเสวยสารเลยดูดีมีอะไรเด็ดพอบ้างถ้าเราเก่าเนี่ยลูกยังสุดอ่ะคือเราคุยไปอะไรดูอะไรจูชีวันเนี่ยอารมณ์เป็นกันจูชีเดลูกบ้างไหมมีอะไรบ้างฉันเอาตัวดีฉันเอาตัวดีคุณดีเราฉันน่ะสิบเศษดาวคุณดีเราฉันน่ะสิบเศษดาวในบ้านฉันน่ะด้วยยิ้มสุขในบ้านฉันน่ะด้วยยิ้มสุขคุณเชิงที่เจ้าแค่ไหนคุณเชิงที่เจ้าแค่ไหนฐานะกุโดฐานะกุโดสาวดีแค่ไหนสาวดีแค่ไหนตีลากุโดตีลากุโดความยาทุกข์แค่ไหนความยาทุกข์แค่ไหนธรรมทาวิปัตตนากุโดธรรมทาวิปัตตนากุโดมีกุโดกามุอาลังโดยมีกุโดกามุอาลังโดยผู้บากากุผู้บากากุเสวาสัมปยาจีวาเสวาสัมปยาจีวาสิทธาทุกขะจองไดสิทธาทุกขะจองไดงายะเตียสกันโบเอเนงายะเตียสกันโบเอเนปัตตะตะมะรุเนตะกวาปัตตะตะมะรุเนตะกวาคุณธรรมตัตวะอาลังโดอาเมียปิวิภาอิเมียปิวิภาอิตะคูเฉิงดิปิโลกเขเรเมียตะคูเฉิงดิปิโลกเขเรเมียกุโรกามุอาลังโดอิกุโรกามุอาลังโดอิผู้บากะกุผู้บากะกุสนุตุเนสนุตุเนถัตถุธรรมยาสิฤทธิ์ถัตถุธรรมยาสิฤทธิ์วันเมียวันตาวันเมียวันตาสาธุขอในญาบาสิสาธุขอในญาบาสิกุโรเนี่ยแหละที่มา9ยะเตียสกันจําบาปิโลกว่ามั้ย